Capítulo 2, libro 7 de la Ética a Eudemo, 36. Τὸ μὲν γὰρ πύλεσθαι ἡ πύλη τοῦ ἐνεργεῖα, τὸ δὲ καὶ πηλιὰς καὶ τὸ μὲν ἐν ἐμψυχοῇ, τὸ δὲ καὶ ἐν ἀψυχοῇ. Πύληται γὰρ καὶ τὰ ἀψυχὰ. 37. Ἐπεὶ δὲ τὸ πυλεῖν τὸ καθ᾽ ἐνεργείαν τὸ πυλουμενὸν ὅ ἐστι κρέσται ἡ πυλουμενόν, ὁ δὲ πυλὸς πυλουμενὸν τοῖ πυλοὶ ἡ πυλός, ἀλλὰ μὴ ἡ μουσικός ἢ ἡ ἰατρικός. Ἑδονὲ τοὶ νοῦν ἡ ἀπ᾽ αὐτοῦ, ἡ αὐτός, αὐτὴ πυλική. Αὐτὸν γὰρ πυλεῖ, οὐκ ὅτι ἄλλος, ὥστ᾽ ἂν μὴ καιδεῇ ἡ ἀγαθός, οὐκ ἡ πρώτη πηλιὰ. 38. Οὐδὲ δεῖ ἐν ποδοῖς δεῖν οὔτ᾽ ἐν τῶν συμβεβηκότων μᾶλλον ἡ τὸ ἀγαθὸν εὐφραινεῖν. Τί γάρ εσ᾽ πόδρα δοὺς ὁδὲς λειπεταί; Ἀγαπαταὶ γὰρ τοὶ εὐνοεῖν, σοὺς δεῖ δὲ μή. Αὐτὴ μὲν οὖν ἡ πρώτη πηλιὰ ἐν πάντοις ὁμολογοῦσιν. 39. Αἰ δ᾽ ἄλλοι δι᾽ αὐτὴν καὶ δοκοῦσι καὶ ἀμφισβητοῦνταί. Βεβαίων γάρ τι δοκεῖ ἡ πηλιά, μονὴ δ᾽ αὐτῇ βεβαίως. Τὸ γὰρ κεκριμένον βεβαίων, τὰ δὲ μετ᾽ ἀκοῦ γινόμενα μητεραἴδιος οὐ ποιεῖ τὴν κρίσιν ὀρθήν. 40. Οὐκ ἔστι δ᾽ ἄνευ πίστεως πηλιὰ βεβαίως, ἡ δὲ πίστις οὐκ ἄνευ χρόνου. Δεῖ γὰρ πεῖραν λαβεῖν, ὥσπερ λυγεῖ καὶ θεογγὺς. Οὐ γὰρ ἂν εἰδεῖες ἀνδρὸς νοὸν οὐδὲ γυναικός, πρὶν πειρατεῖες ὥσπερ οὐ φῶς ζυγείου. Οὔτ᾽ ἄνευ χρόνου πυλός, ἀλλὰ βούλονταί πυλοῖ, καὶ μάλιστα λανθανεῖ ἡ τοὶ αὐτῇ ἑξὶς ὡς πηλιά. Ὅταν γὰρ προθυμὸς ἑκόσῃ πυλοὶ εἶναι, διὰ τὸ πάντ᾽ οὐ περιτεῖν τὰ πυλικὰ ἀλληλοῖς, οἶονταὶ οὐ βούλεσθαί πυλοῖ, ἀλλ᾽ εἶναι πυλοὶ. Τὸ δ᾽ ὥσπερ ἐπὶ τῶν ἄλλων συμβαίνει καὶ ἐπὶ τῆς πηλιάς. Οὐ γὰρ ἡ βούλονταί οὐγαινεῖν οὐγαινοῦσιν, ὥστ᾽ οὔτ᾽ ἡ πυλοὶ βούλονταί, ἡ δὲ καὶ πυλοὶ εἶσιν. 42. Σημεῖον δέ. Εὐδιαβλητοὶ γὰρ οἱ δικαιόμενοι διακειμένοι ἄνευ πεῖρας τούτων τῶν τροπῶν. Περὶ ὧν μὲν γὰρ πεῖραν δεδόκασιν ἀλληλοῖς, οὐκ εὐδιαβλητοὶ, περὶ ὧν δὲ μὴ, πεισθείην ἂν ὅταν σύμβολα λεγοῦσιν οἱ διαβαλλοντές. 43. Ἀμὰ δὲ φανηρὸν ὅτι οὔτ᾽ ἐν τοῖς φαυλοῖς αὐτὴ ἡ πηλιά. Ἀπιστὸς γὰρ ὁ φαῦλος καὶ κακοαιτὴς πρὸς πάντας. Αὐτοὶ γὰρ μητρεῖ τοὺς ἄλλους. Δι᾽ ᾧ εὐαξαπατητότεροι εἶσιν οἱ ἀγαθοὶ, ἀ μὴ διὰ πεῖραν ἀπιστωσίν. 44. Οἱ δὲ φαῦλοι αἰροῦνταί τὰ ποσεῖ ἀγαθὰ ἀντὶ τοῦ πυλοῦ, καὶ οὐθεὶς πυλεῖ μᾶλλον ἀνθρώπων ἢ πράγματα, ὥστ᾽ οὐ πυλοῖ. Οὐ γὰρ γινεταὶ οὕτω κοινὰ τὰ πυλῶν. Προσμνημεταὶ γὰρ ὁ πυλὸς τοῖς πραγμασίν, οὐ τὰ πράγματα τοῖς πυλοῖς. 45. Οὐ γινεταὶ γὰρ ἡ πηλιὰ ἡ πρώτη ἐν πολλοῖς, ὅτι καλεπὸν πολλῶν πεῖραν λαβεῖν. Ἑκαστοὶ γὰρ ἂν ἡδεῇ, σοὺς δεσαί. οὐδὲ δὲ χαίρεται ὢν ὁμοιῶς περὶ ἱματιοῦ καὶ πηλοῦ. 140. Καὶ τὸ εἶχεν πασὶ δοκεῖ τὸ νοῦν ἑκόντος δουοῖν τὸ βελτιὸν χαίρεσθαι, καὶ ἑμὲν τοῖ κειλονὶ παλαὶ ἑκρετῶ, τοῖ βελτιονὶ δέ με δεπῶ, τοῦτ᾽ χαίρεται ὢν. Ἀλλ᾽ οὐκ ἀντὶ τοῦ παλαὶ πηλοῦ τὸν ἅγνωτα ܗ βελτιόν. Οὐ γάρ ἐστιν ἁνεῦ πειρᾶς οὐδὲ μιᾶς ἑμερᾶς ὁ πυλὸς χαλακρονοῦ δεῖ, δὶ ᾧ ἐς παροιμίαν ܗ λελουτὲν ὁ μεδυμνὸς τὸν χαλόν. 140. Ἁμὰ δὲ δεῖ μέμονον ἁπλὸς ἀγαθὸν εἶναι, ἀλλ᾽ ἀκαὶ σοι, ܗ δὲ πυλὸς ἔσται σοι πυλός. Ἀγαθὸς μὲν γὰρ ἁπλός ἐστι τοῖ ἀγαθὸς εἶναι, πυλὸς δὲ τοῖ χαλοὶ ἀγαθός, ἁπλὸς δ᾽ ἀγαθὸς καὶ πυλός, ὅτ᾽ ἂν σώφροσουνεὶ ταῦτ᾽ ἄμπω, ὥστε ᾧ ἐστιν ἁπλὸς ἀγαθόν, τῷ τούτῳ χαλοὶ ܗ καὶ μὴ ἁπλὸς μὲν ἐσπουδαιοῖ, χαλοὶ δ᾽ ἀγαθός, ὅτι κρέσιμός. 140. Τὸ δὲ πολοῖς ἅμα εἶναι πυλὸν καὶ τὸ πυλεῖν κολουεῖ, οὐ γὰρ οἰών τε ἅμα πρὸς πολλοὺς ἐνεργεῖν. 141. Ἐκ δὲ τούτων φανερὸν ὅτι ὀρθῶς λέγεται ὅτι ܗ πηλιὰ τῶν βεβαίων, ὥσπερ ܗ εὐδαιμονία τῶν αὐταρχῶν. Καὶ ὀρθῶς εἴρεται, ܗ γὰρ πουσὶς βεβαίων οὐ τὰ κρέματα. 50. Πολλοῦ δὲ καλλίον εἴπειν ὅτι ܗ ἁρεταὶ τῆς πουσεώς, καὶ ὅτι κρονὸς λέγεται δειγνοῦναι τὸν πυλουμένον, καὶ αἷ ἀτουκίαι μᾶλλον τῶν εὐτουκίων. Τότε γὰρ δελών, ὅτι κοινὰ τὰ τῶν πυλῶν, οὐτοὶ γὰρ μονοὶ ἀντὶ τῶν πουσεὶ ἀγαθὸν καὶ πουσεὶ κακόν, περὶ ἅ αἷ εὐτουκίαι καὶ αἷ δυστουκίαι, χαίρουνται μᾶλλον ἀνθρώπων, ܗ τοὐτῶν τὰ μὲν εἶναι, τὰ δὲ μὴ εἶναι. 51. Ἡ δ᾽ ἀτουκιὰ δελοὶ τοὺς μὴ ὀντὸς ὀντὰς πυλοὺς, ἀλλὰ διὰ τὸ κρέσιμον τοὐκ ὀντάς. Ὁ δὲ κρονὸς δελοὶ ἀμφοτεροὺς. Οὐδὲ γὰρ ὁ κρέσιμος τακοῦ δελός, ἀλλ᾽ ὁ ἑδοὺς μᾶλλον. Πλὴν οὔτ᾽ ὁ ἁπλὸς ἑδοὺς τακοῦ. Ὁμοίοι γὰρ οἱ ἀνθρώποι τοῖς οἶνοις καὶ ἑδεσμασίν. Ἐκεινών τε γὰρ τὸ μὲν ἑδοῦ τακοῦ δελοί, πλείω δὲ κρονὸν γινόμενον ἀεδὲς καὶ οὐ γλυκοῦ, καὶ ἐπὶ τῶν ἀνθρώπων ὁμοιώς. Ἔστι γὰρ καὶ τὸ ἁπλὸς ἑδοῦ τοὶ τελείῃ ὁριστεὼν καὶ τοὶ κρονοί. 52. Ὁμολογήσαι ἔν δ᾽ ἂν καὶ οἱ πολλοὶ, ὅτι ἐκ τῶν ἀποβαίνων τῶν μονῶν, ἀλλ᾽ ὥσπερ ἐπὶ τοῦ πόματος καλοῦσι γλυκυόν. Τοῦτο γὰρ διὰ τὸ ἀποβαίνον οὐκ ἑδοῦ, ἀλλὰ διὰ τὸ μὴ συνεκές, ἀλλὰ τὸ πρῶτον ἐξαπαταῖ. 53. Ἡ μὲν οὖν πρώτη πηλιὰ, καὶ δι᾽ ܗν αἱ ἄλλαὶ λέγονται, ܗ κατ᾽ ἁρετὴν ἐστι, καὶ δι᾽ ἑδονὲν τὴν ἁρετῆς, ὥσπερ εἴρεται πρότερον. Αἱ δ᾽ ἄλλαὶ ἐγίγνονται πηλίαι καὶ ἐν φαῖσι καὶ τηρίοις καὶ τοῖς παυλοῖς, ὅτεν λέγεται ἡ λύξ ἑλικά τερπεῖ, καὶ κακῶς κακοὶ δὲ σύνθετεκεν ἑδονεῖ. 54. Ἐνδεκέται γὰρ καὶ ἑδεῖς ἀλληλοῖς εἶναι τοὺς παύλους, οὐκ εἰ παυλοὶ ܗ μεδέτεροι, ἀλλ᾽ οἰών οἰδικοὶ ἄμπω, ἐ ὁ μὲν πυλοειδός, ὁ δὲ ὁ δοἰδικός ἐστιν, καὶ εἰ πάντες ἑκούσιν ἀγαθὸν καὶ ταύτοι σοῦν ἀμόρτου συγχαλληλοεῖς. Πέμπτον καὶ πεντεκοστόν. Ἔτι κρεσιμοείχαν εἶ ἐγχαλληλοεῖς καὶ ὁπελιμοὶ οὐκ ἁπλῶς ἀλλὰ πρὸς τὴν προχειρεσιν ἑχεὶ οὐδετεροὶ. Ἕκτον καὶ πεντεκοστόν. Ἑντεκεταὶ δὲ καὶ τῶν ἐπιεικὲ παυλοὶ ἵνα ὑπηλῶν. Καὶ γὰρ κρέσιμος ܚαν εἶ πρὸς τὴν προχειρεσιν, ὁ μὲν παυλὸς πρὸς τὴν ὑπαρκοῦσαν τοῖ αἰσπουδαίοι, ὁ δὲ τοῖ μὲν ἀκρατεῖ πρὸς τὴν ὑπαρκοῦσαν, τοὶ δὲ παυλοὶ πρὸς τὴν καταπουσιν. Καὶ βουλεσεταὶ τὰ ἀγατά, ἁπλῶς μὲν τὰ ἁπλῶς, τὰ δὲ κεινοὶ ἐξ ὑποτέσεως, ἑᐃ πενιᾷ σοῦν περεῖ χὴ νόσος, καὶ ταῦτα τῶν ἁπλῶς ἀγατῶν γένεκα, ὥσπερ καὶ αὐτὸ τὸ φάρμακον πιεῖν. Οὐ γὰρ βούλεταί, ἀλλὰ τοῦτ᾽ γένεκα βούλεταί. Ἑβδόμον καὶ πεντεκοστόν. Ἔτι κάθους τροποὺς καὶ χαλληλοεῖς οἱ μὴ αἰσπουδαίοι εἶ ܚαν πηλοί. Εἶ γὰρ ܚαν ἑδοὺς οὐκ εἶ παυλός, ἀλλ᾽ εἶ τὸν κοινὸν τινὸς μετεκεῖ, οἰὸν χὴ μουσικός. Ἔτι εἶ ἔνι τί πασὶν ἐπιεικές. Δι᾽ ᾧ γένειοι ὁμιλετικοὶ εἶ ܚαν καὶ αἰσπουδαίοι. Ἑχεὶ πρὸς ἀμόρτουσιν ἑκαστοὶ. Ἑκουσὶ γάρ τι πάντες τοῦ ἀγατοῦ. Κεφάλαιον τρίτον. Πρώτον. Τρία μὲν οὖν εἶ δὲ ταῦτα φιλιᾶς. Ἐν πασὶ δὲ τούτοις κάθ᾽ ἰσοτητὰ φῶς λέγεταί χὴ φιλιά. Καὶ γὰρ οἱ κάθ᾽ ἀρετὴν πηλοὶ ἐν ἰσοτήτῃ φῶς εἶ συγχαρετὴς πηλοὶ χαλληλοεῖς. Δεύτερον. Ἀλλὴ δὲ διαφορὰ τούτων ἡ κάθ᾽ ὑπερβολήν, ὥσπερ Θεοῦ ἀρετὴ πρὸς ἀνθρώπων. Τοῦτο γὰρ ἑτερὸν εἶδος φιλιᾶς, καὶ ὁλὸς ἁρκόντος καὶ ἁρκομένου, καταφέρ᾽ καὶ τὸ δικαίων ἑτερόν. Κατ᾽ ἀναλογίαν γὰρ ἴσων, κατ᾽ ἀριθμὸν δ᾽ οὐκ ἴσων. Ἐν τούτοις τοὶ γενεῇ πατὴρ πρὸς υἱὸν καὶ ὁ εὐεργετὴς πρὸς τὸν εὐεργετητέντα. Τρίτον. Αὐτῶν δὲ τούτων διάφοραί εἰσιν. Ἀλλὴ πατρὸς πρὸς υἱὸν καὶ ἀνδρὸς πρὸς γυναικά, αὐτὴ μὲν ὡς ἁρκόντος καὶ ἁρκομένου, ἡ δὲ εὐεργετοῦ πρὸς εὐεργετέντα. Ἐν ταυταῖς δὲ ἥ οὐκ ἕν ἐστιν ἢ οὐκ ὁμοίως τῷ ἀντιφιλεσταῖ. Τέταρτον. Γελοῖον γάρ ܗ τις ἐγκαλοίῃ τοὶ θεοὶ, ὅτι οὐκ ὁμοίως τῷ ἀντιφιλεσταῖ ὡς φιλεταί, ἢ τοὶ ἁρκόντι καὶ ἁρκομενόι. Φιλεσταῖ γὰρ οὐ φιλεῖν τοῦ ἁρκόντος, ἢ φιλεῖν ἀλλὸν τρόπον. Πέμπτον. Καὶ ἑδονὲ διαφέρει οὐδὲν ܗ τοῦ αὐταρκοῦς ἐπὶ τοὶ αὐτοῦ κτήματι χὴ παιδί, καὶ τοῦ ἐνδεοῦς ἐπὶ τοὶ γινομενόι. Ἕκτον. Ὡς δ᾽ αὐτὸς καὶ ἐπὶ τὸν διὰ τὴν κρεσὶν πηλὸν καὶ ἐπὶ τὸν δι᾽ ἑδονὴν οἱ μὲν κάθ᾽ ἰσοτητὰ εἰσιν, οἱ δὲ κάθ᾽ ὑπεροχήν. Δι᾽ ᾧ καὶ οἱ ἑκεῖνος οἰομένοι ἐγκαλοῦσιν, ἐάν μη ὁμοίως κρέσιμοι καὶ εὐφοίωσιν, καὶ ἐπὶ τῆς ἑδονῆς. Ἑβδόμον. Δέλων δ᾽ ἐν τοῖς ἐρωτικοῖς. Τοῦτο γὰρ αἰτίον τοῦ μάκεσταί χαλληλοεῖς πολλάκις. Ἀγνοεῖ γὰρ ὁ ἱερὸν ὅτι οὐκ ὁ αὐτὸς λογὸς αὐτοῖς ἐπὶ τὴν προθυμίαν. δι᾽ ᾧ εὑρέκεναι νεικὼς ὁ ἱρόμενος. Τὸ ἑτ᾽ ἂν οὐκ ἱρὸν λεγοῖ· οἱ δὲ νομιζούσι τὸν αὐτὸν εἶναι λογόν. Κεφάλαιον τέταρτον. Πρώτον. Ὥσπερ οὖν ܗܝρεταί; Τριῶν ὀντῶν εἰδών φιλίας, καθαρετὴν κατὰ τὸ κρέσιμον καὶ κατὰ τὸ ἡδοῦ, αὐταὶ πάλιν γειρένται ἐς δύο. Ἀμὴν γὰρ κατὰ τὸ ἴσον ἀεὶ δὲ κατ᾽ οὐπεροικὲν εἴσιν. Δεύτερον. Φιλίαι μὲν οὖν ἀμφοτεραί, φιλοίδοι κατὰ τὴν ἰσοτητά. Ἄτοπον γὰρ ἂν εἴη ܗ ἀνὴρ παιδίοι φιλός, φιλεὶ δέ γε καὶ φιληταί. Ἐνεακοῦ δὲ φιλεῖσθαι μὲν δεῖ τὸν οὐπερεκόντα. Ἐὰν δὴ φιλεῇ, ὧν εἰδισθηταί ὡς ἀναξίων φιλῶν. Δεῖ γὰρ ἀξίαι τῶν φιλῶν μετρεῖται καὶ τινὶ ἴσοι. Τρίτον. Τὰ μὲν οὖν δι᾽ ἡλικίας ἔλειψιν ἀναξίᾳ ὁμοιῶς φιλεῖσθαι, τὰ δὲ καθαρετὴν ἐγενὸς ܗ κατὰ ἄλλη τοιαυτὴν οὐπεροικήν. Ἀεὶ εἴ δ᾽ τὸν οὐπερεκόντα ܗ τὸν ἐ μὴ φιλεῖν ἀξιοῦν, καὶ ἐν τοῖ κρέσιμοι καὶ ἐν τοῖ ἡδεῖ καὶ καθ᾽ αρετήν. Τέταρτον. Ἐν μὲν οὖν ταῖς μικραῖς οὐπεροικαῖς εἰκότως γίνονται ἀμφισβητήσεις. Τὸ γὰρ μικρὸν ἐνεακοῦδεν ἰσκουεῖ, ὥσπερ ἦν σουλοῦ ἐστασμοῖ, ἀλλ᾽ ἦν κρουσιοῖ, ἀλλὰ τὸ μικρὸν κακῶς κρινοῦσιν. Φαίνεται γὰρ τὸ μὴν οἰκείον ἀγαθὸν διὰ τὸ ἔγγους μέγα, τὸ δ᾽ ἄλλο τριὸν διὰ τὸ πορὸ μικρόν. Πέμπτον. Ὅταν δὲ ὑπερβολὴ εἴ, οὐδ᾽ αὐτοὶ ἐπιζητοῦσιν, ὡς δεῖ ܗ ἀντιφιλεῖσθαι, ܗ ὁμοιῶς ἀντιφιλεῖσθαι, οἰών ܗ τις ἀξίοι τῶν θεῶν. Φανερὸν δὲ ὅτι φιλοὶ μὲν, ὅταν ἦν ἴσοὶ ἴσοι, τὸ ἀντιφιλεῖν δ᾽ ἐστιν ἀνεῦ τοὺς φιλοὺς εἶναι. Ἕκτον. Δῆλον δὲ καὶ διὰ τί ἐζητοῦσιν μᾶλλον οἱ ἄνθρωποι τὴν κατ᾽ οὐπεροικὴν φιλίαν τῆς κατ᾽ ἰσοτητά; Ἀμὰ γὰρ ὑπαρκεῖ οὕτως αὐτοῖς τὸ τί φιλεῖσθαι καὶ ܗ οὐπεροική. Δι᾽ ᾧ ὁ κολὰξ παρ᾽ ἐνιοῖς ἐντιμότερος τοῦ φιλοῦ. Ἀμφὸ γὰρ φαίνεσθαι ποιεῖ ὑπαρκεῖν τοὶ κολακευόμενοι. Μάλιστα δ᾽ οἱ φιλοτίμοι τοιοῦτοι. Τὸ γὰρ θαυμάζεσθαι ἦν οὐπεροικεῖ. Ὄχτον. Πουσεὶ δὲ γίνονται οἱ μὲν φιλετικοί, οἱ δὲ φιλοτίμοι. Φιλετικὸς δὲ ὁ τοὶ φιλεῖν καιρὸν μᾶλλον ܗ τοὶ φιλεῖσθαι. Ἐκεῖνος δὲ φιλοτίμος μᾶλλον. Ὁ μὲν οὖν καιρὸν τοὶ θαυμάζεσθαι καὶ φιλεῖσθαι τῆς οὐπεροικῆς φιλός. Ὁ δ᾽ ἐν τοὶ φιλεῖν ἑδονεῖ ὁ φιλετικός. Ἕν ἐστι γὰρ ἀναγκὴ ἐνεργοῦντα. Τὸ μὲν γὰρ φιλεῖσθαι συμβεβηκώς. Ἔστι γὰρ λανθανεῖν φιλούμενον, φιλοῦντα δοῦ. Ἔνατον. Ἔστι δὲ καὶ κατὰ τὴν φιλίαν τὸ φιλεῖν μᾶλλον ܗ τὸ φιλεῖσθαι, τὸ δὲ φιλεῖσθαι κατὰ τὸ φιλετόν. Σημείον δή. Ἐλοῖτ᾽ ἂν ὁ φιλός μᾶλλον ἐ μὴ ἐνδεκοῖτ᾽ ἀμφό γιγνωσκεῖν ܗ γιγνωσκέσθαι, οἰών ἐν ταῖς ὑπερβολαῖς αἱ γυναῖκες ποιοῦσι, καὶ ἡ Ἀνδρομαχὴ ܗ ἀντιφόντως. Καὶ γὰρ ἐοικὴ τὸ μὴν ܗ τελεῖν γιγνωσκέσθαι αὐτοῦ ἕνεκα, καὶ τοῦ πασχεῖν τι ἀγαθόν, ἀλλὰ μὴ ποιεῖν, τὸ δὲ γιγνωσκεῖν τοῦ ποιεῖν καὶ τοῦ φιλεῖν ἕνεκα. 10ον. Δι᾽ ᾧ καὶ τοὺς ἐμμένοντας τοὶ πυλεῖν πρὸς τοὺς τενεότας ἐπαινούμεν. Γιγνωσκουσὶ γάρ, ἀλλ᾽ οὐ γιγνωσκόνται. Ὅτι μὲν οὖν πλεῖον ἔστροποὶ πυλιᾶς, καὶ ποσοὶτροποὶ, ὅτι τρεῖς, καὶ ὅτι τῷ πυλεσταῖ καὶ ἀντιπυλεσταῖ καὶ οἱ πυλοὶ διαπερούσιν, οἱ τε κατ᾽ ἴσωτετα καὶ οἱ κατ᾽ οὐπερωκὴν εἴρεται. Κεπαλαῖον πέμπτον. Πρῶτον. Ἐπεὶ δὲ τὸ πυλὸν λέγεται καὶ κατ᾽ ὁλοῦ μᾶλλον, ὥσπερ καὶ κατ᾽ ἁρκᾶς ἔλεγκται, οὔπο τὸν ἔξωθεν συμπαραλαμβάνοντον. Οἱ μὲν γὰρ τὸ ὁμοίον πᾶσιν εἶναι πυλόν, οἱ δὲ τὸ ἐναντίον. Λέκται οὖν καὶ περὶ τούτων πῶς εἴσι πρὸς τὰς εἰρεμένας πυλιάς. Δεύτερον. Ἀνάγεται δὲ τὸ μὲν ὁμοίον καὶ εἰς τὸ ἡδοῦ καὶ εἰς τὸ ἀγαθόν. Τό τε γὰρ ἀγαθὸν ἁπλοῦν, τό τε δὲ κακὸν πολυμορφόν. Καὶ ὁ ἀγαθὸς μὲν ὁμοίως ἁγιεῖ καὶ οὐ μεταβάλλεται τὸ ἔτος, ὁ δὲ παυλὸς καὶ ὁ ἁπρὸν οὔτεν ἐοῖκεν ἕωθεν καὶ ἑσπέρας. Τρίτον. Δι᾽ ᾧ ἐὰν μὴ συμβάλλουσιν οἱ παυλοὶ, οὐ πυλοὶ ἑαυτοῖς, ἀλλὰ δίστανται. Ἡδοῦ βεβαίως πυλία οὐ πυλιᾷ. Ὥστε οὕτως μὲν τὸ ὁμοίον πυλόν, ὅτι τὸ ἀγαθὸν ὁμοίον ἐστι δὲ ὡς καὶ κατὰ τὸ ἡδοῦ. Τοῖς γὰρ ὁμοίοις ταῦτα ἡδεῖ, καὶ ἕκαστον δὲ πουσεῖ αὐτῷ αὐτοὶ ἡδοῦ. Τετάρτον. Δι᾽ ᾧ καὶ πόνει καὶ αἱ ἕξεις καὶ συνημερεύσεις τοῖς ὁμογενεσὶν ἔδισται ἀλληλοῖς, καὶ τοῖς ἄλλοις ἐσδοίοις. Καὶ ταύτῃ ἐνδέκεται καὶ τοὺς παύλους ἀλλήλους πυλεῖν. Κακῶς κακοὶ δὲ συντετεκεν ἑδωνεῖ. Πέμπτον. Τὸ δὲ ἐναντίον τοὶ ἐναντίοι πυλὸν ὡς τὸ κρέσιμον. Αὐτὸ γὰρ αὐτοὶ τὸ ὁμοίον ἀκριστόν. Δι᾽ ᾧ δεσπότης δουλοῦ δεῖται καὶ δοῦλος δεσποτοῦ, καὶ γυνὴ καὶ ἄνηρ ἀλλήλων, καὶ ἡδοῦ καὶ ἐπιθυμητὸν τὸ ἐναντίον ὡς κρέσιμον, καὶ οὐκ ὡς ἐν τελείᾳ, ἀλλ᾽ ὡς πρὸς τὸ τέλος. Ὅταν γὰρ τύχῃ οὐ ἐπιθυμεῖ, ἐν τοὶ τελείᾳ μὲν ἐστιν, οὐκ ὁρέγεται δὲ τοῦ ἐναντίου, οἶον τὸ θερμὸν τοῦ σουκροῦ καὶ τὸ σερὸν τοῦ ὑγροῦ. Ἕκτον. Ἔστι δὲ πῶς καὶ ἐ τοῦ ἐναντίου πυλία τοῦ ἀγαθοῦ. Ὁρέγεται γὰρ ἀλλήλων διὰ τὸ μεσόν. Ὡς σύμβολα γὰρ ὁρέγεται ἀλλήλων διὰ τὸ οὗ τὸ γίνεσθαι ἐξ ἀμποῖν ἐν μεσόν. Ἑβδόμον. Ἔτι κατὰ συμβεβαίκωσεστι τοῦ ἐναντίου, κατ᾽ αὐτῷ δέ τις μεσοθετός. Ὁρέγονται γὰρ οὐκ ἀλλήλων τ᾽ ἀναντία, ἀλλὰ τοῦ μεσοῦ. Ὑπερσουκεντέντες γὰρ ἐὰν θερμαντῶσιν, εἰς τὸ μέσον καθίστανται, καὶ ὑπερθερμαντέντες ἐὰν σουκθῶσιν. Ὁμοίως δὲ καὶ ἐπὶ τῶν ἀλλών. Ὄκτον. Αἱ δέ με ἁγιεὶ ἐν ἐπιθυμίᾳ, οὐκ ἐν τοῖς μεσοῖς, ἀλλὰ καῖρειοι ᾧ ἐν τοὶ μεσοὶ ἀνεῦ ἐπιθυμίας τοῖς πουσεῖ ἡδεσιν, οἱ δὲ πᾶσι τοῖς ἐξίστασι ταῖς πουσεῖ ἕξεως. Ἔνατον. Τοῦτο μὲν οὖν τὸ εἶδος καὶ ἐπὶ τὸν ἁψυκόν ἐστιν. Τὸ πηλεῖν δὲ γίνεταί ὅταν εἴ ἐπὶ τὸν ἡμψυκόν. Δι᾽ ᾧ ἑνιωτὲ ἀνομοίοις καὶ ρουσῖν, ὁλὸν ἁυστεροεῖ εὐτραπελοῖς καὶ ὀξεῖς ῥατουμοῖς. Εἰς τὸ μέσον γὰρ καθίστανται οὐπ᾽ ἀλλελών. Δέκατον. Κατασυμβεβεκὼς οὖν, ὥσπερ ἑλένται, τὰ ἑναντία πηλὰ καὶ διὰ τὸ ἀγαθόν. Πόσα μὲν οὖν αἱ δὲ πηλιὰς καί τινες διαφοραὶ καθ᾽ ἆς λέγονται οἱ τε πηλοὶ καὶ οἱ πηλοῦντες καὶ οἱ πηλουμενοὶ, καὶ οὕτως ὥστε πηλοὶ εἶναι καὶ ἀνεῦ τούτου εἴδεται. Bueno, sigue el capítulo 6 de este libro 7, pero vamos a parar ahí. Seguimos después.